네, 안녕하십니까. 저는 슈림프TV의 슈림프입니다. 좋아요 한 번씩만 눌러주세요. 자, 오늘은 이 선풍기 가지고 왔는데요. 여러분 이거 많이 쓰시죠? 네, 미니 선풍기. 네. 근데 이건 사실은 비눗방울이에요. 네, 여러분 이 비눗방울인데 봐보세요. 잘 어두워서 안 보이시죠? 쌩쌩 선풍기 죄송합니다. 선풍기 버블 이렇게 적혀 있는데 잘 그래서 안 보이죠? 근데 제가 좀 썼어요. 이거 제가 좀 써서 다음에는 비눗방울 날리는 영상도 찍어보겠습니다. 네, 이상 슈림프 채널 슈림프였습니다.